여기서도 충분히 예쁘다. 역시 이렇게 반대가 예뻐. 이거보다 이쪽이 예뻐. 너무 슬프지? 지금 날씨 지금 정도에 저 반대쪽 가면은 반대쪽에 하이라이트. 아 진짜? 오늘도 나의 짐꾼. 고마워. 짐 에러지. 집 안 나게 찍고 있었는데. 아 나온다. 아 아쉬워. 똥꼬가 더 에러. 똥꼬가 제대로 먹었어. 성벽투어. 와. 너무 멋있다. 예쁘다. 넌 더 찍어야 돼. 원래는 예 공짜로 주셨다. 결혼한다고. 아니 오른쪽으로 가. 좀 오른쪽으로 가. 맛있다? 우리 이거 무슨 아이스크림이지? 깜짝 아이스크림. 왜 공짜였지? 대단한 딸고. 사이즈도 바꿔줬지? 감사합니다. 고생했어. 오시쿠나 애들이. 어? 오시쿠나.
예쁘다. 와 멋있어. 손가락 먹어보자. 맛있어? 잘 선택했어. 여기는 올드타운. 밤거리 너무 예쁘지요. 너무 예쁘지요. 보시지요. 보시지요. 방금 저녁 먹었는데 너무 맛있었지요. Very very good dinner. 너무 싹싹 긁어 먹어서 옆에서 쳐다봤지요. 미슐린 가이드였지요.